구운 감자조림이지. 좀 쫀득쫀득하니 그 옛날에 뭐지? 옛날에 껍질째 왜 알감자 볶아 먹듯이 그런 맛이 나는 알감자조림 같이. 껍질째 하면은 쫀득쫀득하니 감자가 집에 있는 거라 못생겼어요. 원래 감자 못생겼어. 난 잘생겼어? 잘생겼지. 그런데 이제 너무 먹어대서 사람 미쳐. 뜨거운 물을. 된장을 이렇게 반 숟갈만 조금 넣고 주장을 한 숟갈 이렇게 속에 넣고 약간 매운 고춧가루를 이렇게 한 숟갈 반 정도 이렇게 넣고 부대찌개는 이렇게 채를 썰어서 넣으면은 역시 이 부대찌개는 이 파가 참 많이 들어가야지 맛있어. 그치? 이것도 하나의 비법이야. 많이 들어가는 파가. 와, 잘 익었네. 감자를 식용유 조청이야? 오, 색깔. 광이 튀기나네. 반짝반짝 이렇게 껍질째 하면은 옛날에 고구마 박스 같아, 박스. 통감자 조그만 거 그거만 사서 할 게 아니라 이렇게 하면은 통감자 뭐지 쪼글쪼글한 그런 맛을 즐길 수 있는 그런 감자 요리입니다. 깐 빈비가서 익히려고 물을 넣고. 아주 이렇게 하면 쫀득쫀득하니 맛있어. 조금만 더. 고추를. 참기름을 반짝반짝하게 다진 마늘을 마늘 모르고 넣고. 마늘을 모르고 안 넣었어요. 다진 마늘도 넣어야 되고. 죄송합니다. 실수해서 처음에 볶을 때 넣어야 되지. 김치 국물이랑 김치를 이렇게 담아내는 국물을 좀 넣고 쌀뜨물. 개운한 맛으로 먹게 뜬 물에다 한번 담가겠습니다. 표고버섯가루. 가루를 육수를 따로 안 뺐기 때문에 이렇게 해서 넣고 우리 아들은 지금 생각지도 않은 부대찌개를 한다 그래서 좋아 죽겠지. 오늘 아침에 일어나니까 날씨가 깜깜하고 하루 종일 비가 온다 그래서 내가 그냥 찌개 먹고 싶은 날이야? 나도 부대찌개가 오래 먹은 지 오래돼서 마늘을 부대찌개에는 마늘이 조금 넉넉히 들어가요. 우리가 이제 뭐 소고기 맛날을 안 먹는다고 해도 이런 데는 조금 써야지 국물 있는 데는 설탕을 조금만 넣고 맛날을 한 반 숟갈만 넣게요. 다 넣지 말고 조금 넣씩 넣어가면서 오늘은 김치 국물을 좀 넉넉히 넣었더니 또 고기를 좋아하니까 고기를 많이 넣어줘야지. 민지. 당면을 좋아해서 당면을 좀 넉넉히 넣습니다. 얼큰하다고 요새 청양고추 매워요. 콩가루를 넣어야 또 고소하니 맛있으니까
맛있다 진짜. 저기로 가서 이제 끓이면서 먹어야지. 일단 끓여가면서 조금 먹게. 이렇게 모양으로. 미나리 넣으면 또 맛있잖아, 그치? 먼저 불을 켜야 되겠다. 아우 맛있겠다. 오셨습니까? 안녕하세요. 와, 오늘 또 제가 홍분대게 캄캄하고 막 소나기가 내리고 그래서 찌개를 끓여야지 또. 다른 거 하고 있다가 아 부대찌개가 생각난다 그러고 한번 해봤습니다. 맛있게 오늘 이 먹겠습니다. 아저씨 좋아하는 거라 엄청 좋아해요. 그리고 설명 한번 난리가 해주세요. 났어요. 그리고 오늘은 반찬이 새로운 반찬이 오늘 감자를 구워서 조리는 거 한번 해봤습니다. 구운 감자조림. 맛있게 감사합니다. 먹겠습니다. 감사합니다. 자, 이 당면 봐. 와, 여기 엄마 좀 먹어줘. 당면 드릴까? 당면 줘. 길어서 잘랐어. 한 번만 더 줘. 집에서 먹으면 이제 장점이 가득가득 먹을 수. 소세지를 마음대로 넣어서 먹을 수 있다는 그런 겁니다. 그리고 이거를 아예 더 넣자. 왜 지금 다른 반찬 필요 없어? 필요 없어. 그냥 저 찌개 하나만 있으면 돼. 감자 한번 먹어볼까? 맛있다. 부대찌개도 김치가 맛있어야 돼, 그지? 아, 맛있네. 잘라 그런다 그래. 물을 약간 붓고. 이상하게 부대찌개 이렇게 끓이면서 먹어야 맛있어. 이게 진정한 의정부표 부대찌개지. 얘들이 부대찌개를 좋아해가지고 우리는 항상 냉장고에 이거 부대찌개가 준비돼 있어요. 오랜만에 한 거예요. 오랜만에. 아, 와, 왜 이렇게 맛있냐 오늘? 그 맛있다. 조금만. 딱 김이랑 찌개만 있으면 돼. 이거 먹었잖아. 라면 이렇게 약간 덜 익었을 때가 좋더라고. 와, 한번 야.
김치가 딱 맞게 부대찌개 넣기 좋게 익어가지고 새콤새콤하니 김치 맛있어. 맛있네. 김치가 아주 잘 익었어. 덩어리 고기를 이렇게 야채를 싸서 우리는 이거 두세 차 먹으면 못 먹는데 너네들은 한없이 먹어. 해장할 때 또 요거랑 요거만큼 또 좋은 게 없지. 아주 그냥. 리얼 치열이다. 얼큰하니 그냥. 부대찌개 골목에 가면은 라면을 막 2개씩 넣어서 먹지. 그지. 그리고 밥 무한대. 밥을 말아서 맛있다. 김치가 좋더라. 네, 땀빨 흘리고 농사 지러 왔어. 무슨 농사지러. 오늘도 너무 맛있다. 오늘은 이렇게 부대찌개를 날도구진데 이렇게 해서 끓이면서 땀을 뻘뻘 흘리면서 이렇게 잘 먹어봤습니다. 감사합니다. 감사히 잘 먹었습니다, 여러분. 감사합니다. 오늘도 맛있는 식사 되시기 바랍니다. 감사합니다. 안녕히 계세요.